흑백요리사 우승 프라이팬을 선물 받은 김풍. 이름을 실비아로 붙였다며 이번 대결은 실비아와 함께한다고. 김풍이 준비한 요리는 나폴리 풍피아. 실비아가 파스타를 원한다고. 크크. 이후 대결을 시작하는데 파스타는 지금 넣어야 해? 혼잣말하고. 나폴리 마피아가 넣어야 한다 대답해주자 넣는 아바타 김풍. 크크크. 팬에 고기를 넣고 볶는데 다 달라붙자 왜 코팅이 안 돼 있냐며 짜증을 내고. 면수를 조금 넣으면 괜찮을 거라고 말해주자 면수를 넣는 아바타. 크크. 최소 8분을 익혀야 한다는데 5분 30초 만에 빼버리고 결국 1분 유니세프를 써 나폴리 마피아를 부르는데 이 정도면 나폴리 마피아가 다 하는 거 아니냐고. 크크. 근데 간을 더 해야 될 것 같아. 좀 싱겁죠? 그거 좀 넣어줘. 아니, 저 권선중 셰프님이 하시는 거 같은데. 이거 반칙 아니야? 유니셰프. 유니세프 갈팡 질팡 정신없는 김풍. 크크. 김풍 크크크 선수입니다. 진짜 크크. 실비아 크크크크 또 분량 뽑은 크크.